అప్పుడల్లా చేస్తుంటారు. కానీ గుడ్డు ఉడకేసిన దాన్ని తినటం కంటే పిల్లలకి ఆమ్లెట్ వేసి పెడితే భలే ఇష్టంగా తింటారు. ఎందుకంటే ఆమ్లెట్ అనేసరికి నూనె ఎంత పడుతుంది, కొంతమంది నెయ్యి అయినా వేసి ఆమ్లెట్ వేస్తుంటారు. ఉప్పు కారం కలుపుతారు ఆ కోడిగుడ్డు సొన్నలకి. చూడండి, ఉప్పు కారం నూనె కలిసేసరికి రుచి వస్తుంది కదా. ఇంకేమీ కలపరు, సింపుల్గా ఆ గుడ్డట కొట్టడం, ఒక కప్పులు వేయటం, ఇంత ఉప్పు కారం వేయటం, ఇక ఈ కొట్టిట కలిపేలోపు పొయ్యి మీద రేకు పెడతారు, మూకుడేదో చక్కగా అందులో ఇంత నూనె నెయ్యి వేసేసరికి 1 minute అది నూనె కాగుతుంది. శుభ్రంగా అందులో ఎట్లా అంటే